कैसे हो? हेलो सुप्रीम, अता पुते जसले ने कैसे हो? मैं तुम कैसे हो? हम जा मना से चल यहां खाने में मते दे किंतु এখন হয়ে দে অলপ ভালে দেখছি, এখন এখন আগে চাই ল নাই দে নকে দিমা কই পেল এই দিনটো নকাকে নেদাও দে কম দে তই চাই লম আগে নকাকে দিছো তো পাহরাই হিয়ার বিনোনা কুরে শিক্ত করানা।